다니엘 씨, 요즘 너무 춥지 않아요? 핫초코가 너무 마시고 싶어요. 핫초코 안 마신 지 얼마나 됐어요? 작년 겨울에 마지막으로 먹은 것 같아요. 작년 겨울에도 여기 있었어요? 여기서 산 지 얼마나 됐어요? 저는 5년째 여기서 살고 있어요. 그렇군요. 일단 너무 배고프네요. 밥 먹은 지 얼마나 됐어요? 아침 먹고 아무것도 안 먹었어요. 얼른 먹으러 가요. 좋아요.